척을 분해해 봤습니다. 근데 생각보다 복잡한데요. 핀을 요 위에 있는 요 핀을 제거하고 요거를 한 다음에 요 아래 마개고 그거는 이제 그 안에서 이렇게 키리스 척하는 거 손으로 이렇게 조이는 그 부분인데 톱니가 하나 있고 요게 안에 나사살이 있죠. 여기서 이렇게 돌아가면서 요거 세 뭉치를 여기 이렇게 올려주는 겁니다. 이렇게 내리고 올리고 세 개를 한 번에. 근데 여기에서 키 리스 척하는 이 부분에 있는 부품이 보시면 완전히 빠가가 났습니다. 뭐 어쨌거나 이 볼트 요거를 빼려고 분해를 한 건데 이 볼트도 부러진 듯한 느낌입니다. 근데 드릴 요 안에는 부러진 볼트가 없습니다. 있죠? 그 안에 센터가 보이죠? 이 볼트에 부러진 나머지 부분이 어디 갔는지 모르겠습니다. 베어링이 요 볼이 아주 조그만 볼이 있는 게 보이시죠? 요만합니다. 한 1mm? 볼 크기가 대충 육안으로 봤을 때 1mm 정도 되는 이게 이렇게 들어가 가지고 심심해서 한번 뜯어봤는데 상당히 어려운 메커니즘입니다. 키리스 척은 새로 교환하도록 하겠습니다. 중국산 글로벌 드릴에서 뺀 척을 계양과에 좀 맞는지 보겠습니다. 맞긴 잘 맞네. 드릴 척이 이게 두 가지 사이즈가 있더라고요. 하나는 10mm까지는 뭐 2분의 1 어쩌고 저쩌고, 그 다음에 10mm 이상 되는 거는 조금 더 큰 치수로다가 숫자로다가 돼가지고 이렇게 두 가지가 있더라고요. 재수가 좋아가지고 잘 맞았습니다. 이런 식으로다가 해가지고 척은 보수를 완료한 걸로 하겠습니다. 안녕하십니까, 그린이치입니다. 상태가 안 좋은 계양 9.6V 700rpm 드릴을 한번 좀 수리해 보도록 하겠습니다. (550) 모터입니다. 550. 아직 슬리브는 많이 남아 있습니다.
5.2V요, 12V. 똑같습니다.
배터리를 제작하겠습니다. 이 4.2 마이너스. 드릴 척 때문에 교환하느라고 좀 애를 먹었습니다. 척 교환했고, 기어부 브리스 교체했고, 겉에 좀 투명을 칠해가지고 조금 낡은 거를 가렸습니다. 그리고 배터리는 DD96인데 9.6V인데 리튬이온 3S 12.6V로다가 업 튜닝을 했습니다. 네, 이상으로 마치겠습니다. 감사합니다. 그린위치였습니다.